어머 정말 딴주기도 동생이 있었구나 동생 생일에 육지에 계신 엄마가 못 오신다니 정말 너무 슬퍼 바끔 게다가 동생 생일 파티 준비할 돈이 부족한가봐 그러니까 우리가 도와주자 응 왜 딴주기는 우리한테 맨날 장난 맞추잖아 죄는 미워해도 동물은 미워하지 말란 말이 있잖아 우리 친구니까 도와주자 응 얘들아 그래 바끔 뭐 돌아라 니가 정 그렇게 말한다며 응 좋아 희주기의 생일 파티를 위해 파이팅 파이팅 아 집 꽂히고 집세 내느라 돈 다 썼는데 어떡하지 아 몰라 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 그냥 대충 씨앗으로 때워야지 뭐 희주가 오빠가 세상에서 하나밖에 없는 맛있는 씨앗을 와 오빠 왔다 어서와 오빠 오빠 친구들이랑 오빠 올 때까지 기다렸단 말이야 어 이거 뭐야 야 돌아라 뭐긴 뭐야 딴줄이 네가 말한 대로 한 거잖아 왜 그래 그래 초콜릿 케이크도 제일 큰 걸로 준비하라며 기억 안 나니 어 아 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 그렇지 사실 이 오빠가 얘네들 대장이거든 으이그 저 헛궁 아 네네네 딴주기 대장님 자 그럼 우리 생일 축하 노래 부를까요? 지마우스 형 에이 요 지마우스의 생일 축하 노래 요 요 오늘은 귀여운 희주기 생일 새칫토끼 판바니 또 푸지 변한 도라라도 즐거운 파티에 희주가 사랑해 I love you 오늘은 깜찍한 희주기 생일 초라쟁이 딴주기도 팔맹궁어 뻐픔이도 즐거운 파티에 에이 요 희주기의 생일 축하해요 생일을 축하해요 다다축축하해요 자축하자 내 것도 받아 고맙습니다 언니 오빠들 아 참 희주기 넌 깐죽이 닮지 마라 뭐야 아 나 한 마리 얘 정말지 너라도 순수하게 커야 되는데 바깡 그러게 말이야 내가 다 걱정이다 아유 진짜 얘네들 야 내 집 가 가버려 비로소 가 잠깐이야 잠깐 잠깐이야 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 기반사 자격증 공부해야 하는데 나중에 하고 일단 찾자 꿈을 포기한 동물이랑 놀면 나도 커서 그렇게 된대 무슨 소리지 돌아라 네 미래가 백수일 줄 누가 알았겠냐 네? 제가 백수라고요? 기관사가 됐으면 좋았을 텐데 뭐가 어디서부터 잘못된 거지